동산 위에 올라서서 파란 하늘을 바라보며 천사올굴, 선녀올굴 마음속에 그려봅니다 하늘을 까지 올라 출발함을 그려 안고 나게 달린 천사올굴 게임을 찾았습니다 형님을 이어 정신이 나가셨고요 얘 발 한판 때리자 요즘에 발로란트 개 잘 되니까 실력 개 물 올라가지고 이렇게 물 만난 고기처럼 팔딱팔딱 되니까 내꺼 심지마 내꺼 심지마 출발함을 그려 안고 내꺼 심지마 건배함을 그려야